আদবানির বাড়ি হলো পাকিস্তান, ভারতে এসে হলো স্বদেশি। অটলের বাড়ি হলো পাকিস্তান, ভারতে এসে হলো স্বদেশি। সোনিয়া গান্ধীর বাড়ি ইটালি, ভারতে এসে স্বদেশি। জ্যোতি বসুর বাড়ি বাংলাদেশ, ইন্ডিয়ায় এসে স্বদেশি। বিমান বসুর বাড়ি বাংলাদেশ, এসে হলো স্বদেশি। বুদ্ধদেবের বাড়ি বাংলাদেশ, ইন্ডিয়ায় এসে স্বদেশি। মিঠুনের বাড়ি বাংলাদেশ, ভারতে এসে স্বদেশি। অধীর রঞ্জনের বাড়ি বাংলাদেশ, ইন্ডিয়ায় এসে স্বদেশি। প্রণব মুখার্জির বাড়ি বাংলাদেশ, ইন্ডিয়ায় এসে স্বদেশি। আমরা ভারতে জন্ম নিয়ে আমরা নাকি বিদেশি। সিঙ্গাড়ার ভিতরে আলু ঢুকলো কি করে? তারফরেও মুসলমানে ইতারা রোহিঙ্গা হয়, জুলুম নির্যাতন গরে। এর এক্কান নেক্সট ফর এক্কান ভিডিও আইবো, ভিডিও অনরা অবশ্যই চাইবার চেষ্টা গরিবেন। আর আসলে মিঠুন যিবা চিত্রনায়িকা আছে, ফাটা কেষ্ট হয় দে, বাংলার ফাটা কেষ্ট। ওনার বাড়িত এডে হই ন ফারি। ভারতর যত গুরুত্বপূর্ণ গুরুত্বপূর্ণ ব্যক্তিবর্গ আছে, অধিকাংশর বাড়ি আঁরার বাংলাদেশর মাঝে। ঠিক আছে না? এত্তুন যাইয়েরে, এডে যাইয়েরে ইতারা সেটেল অই গিয়ে। তো এই অইলদে হতা, হুজুরর হতা আরো বউত আছে, বউত ভিডিও লই আইস্যুম ইনশাআল্লাহ। মানে ইতিহাস, ভারতর মুসলমানর ইতিহাস এবং হারা, যারা ভারতর মাঝে জন্মগ্রহণ গইজ্জে, ইতারা অই গেল গই দে এহন রোহিঙ্গা বা ভাড়াটি। আর যারা ভাড়াটি গিয়ে, ইতারা অই গিয়ে বউত বড় বড় এরিয়ার ফদর মানুষ বা এরিয়ার বড় রাজনৈতিক পর্বর, মানে এই ধরনর ইয়া। অত ঘরর চিনি ফর হার, ফতনি মারা লই বেড়ার। দোষ একখান, তারা মুসলমান। ন বুঝন, ভালা লাগিলে ভিডিও শেয়ার গরি দিবা, like, comment, share গরি ফাশে থাকিবা। হুজুরর প্রত্যেকখান ভিডিও, হুজুরর আরো বউত ভিডিও আছে, লাম্বা গরি ন ফারি, যেহেতু একটা সমস্যা আছে। হুজুরর প্রত্যেকখান ভিডিও আঁত্তুন কিন্তু ভালা লাগে। হুজুরর ওয়াজ হোক, ভিডিও হোক, হুজুরে কিন্তু খুব ইতিহাস লইয়েরে এভাবে চর্চা গরি যায়। তাই হুজুরর লাই শুভকামনা। আসলে কি হইতাম বাজি, যুগ জমানা যেইল্লে চলের শুধু মানে কি, যারা সম্মান গরে, যে জিনিসর সম্মান গরে, শুধু মুসলমান হারিলে বেশ সমস্যা। আর এই দেশর মাঝে এই জিনিস ইবে বিশ্বর মাঝে রপ্তানির ক্ষেত্রে যে দ্বিতীয়, 2 নম্বর। অথচ ইবা এডে হারিত ন ফারে। তো ইন ফাটায় হনে? ন বুঝন? আসলে ইন উগ্গা মূল হতা গরু নয়, মূল হতা অইলদে ইসলাম। মুসলমান দেইলে ইতারার চুলকানি, মুসলমান দেইলে ইতারার কি? তো ভারতর মাঝে সবচেয়ে বেশি বিচরণ গরি দে ভারতর, এহনো ভারতর যিন আছে, যিন টিয়া ফার, কোটি কোটি টিয়া ইনকাম অইয়ে, ইন তো মুসলমানর গড়া। এই যে তোঁয়ারা কিছু গরিত ন ফারো, তারফরে তোঁয়ারা মুসলমান লটকি যাওগই, মুসলমানর নির্যাতন নিপীড়ন, এই সমস্ত হাসিন গরর। তবে এর ফল কিন্তু মোটেও ভালা ন অইবো। তো সামনে কিন্তু অপেক্ষা গরর ভয়ঙ্কর ভাবে অনরাল্লা বুলি, এই অইলদে হতা। এর ফরও যদি ন অইলে, না একেবারে চরম পর্যায়ে হতাশা।